자, 안녕하십니까. 저는 신중환입니다. 자, 오늘 제가 수전에 있는 여기 카트리지를 교환을 할 건데, 두 번째 해보는 거예요. 두 번째 해보는 거여서 한번 바로 라이브로 한번 찍어볼게요. 수전에 보면 여기 세면대거든요. 세면대 물이 계속 똑똑똑 하나씩 떨어져가지고, 이렇게 보면은 떨어져라. 이렇게 하나씩 떨어져요. 하나씩 떨어져서, 그래서 제가 여기 안에 보면은, 여기 안에 보면은, 여기 안에 카트리지가 들어가 있어요. 그래서 요거 안에 카트리지를 교환을 해보도록 하겠습니다. 뭐 그렇게 어렵지는 않아요. 어렵지는 않아서 한번 바로 보여드릴게요. 육각 렌치로 돌리면은, 이거 육각 렌치 10T짜리예요. 돌리면은 여기 이렇게 빠집니다. 빠지고, 여기 안에 보면은 캡이 있는데, 캡이 이렇게 손으로 이제 지금 돌아가긴 하는데, 이 차를 안 돌아갈 때 있어요. 안 돌아갈 때 요런 칠라 같은 거를 준비해가지고 이렇게 딱 꽉 잡아서 돌리면 돼요. 그 돌리다가 보면은 이게 이렇게 상처가 납니다. 상처가 나가지고 뭐 이렇게 상처 나는 게 좀 싫다 하면은, 그럼 이렇게 카트리지 파는 이런 인터넷 사이트 보면은 이것도 캡도 같이 팔고 있더라고요. 그래서 그거를 갖다가 교체시면 되고, 이 칠라 가지고 보면은 여기 위에 보면은 이렇게 몽키를 돌릴 수 있게 이런 식으로 생겼어요. 이거 되게 지저분하죠. 되게 지저분한데 어차피 이거는 상관없으니까. 이것도 안 간 지 한 10년이 됐어요. 10년이 됐는데, 또 이게 뭐야, 이게 도대체 뭔지 모르겠어. 어쨌든 이거를 칠라로 잡아서 돌리기가 조금 불편하니까 몽키가 좀 큰 게 있어요. 큰 거, 제일 큰 거, 뭐 어떻게 있는 건지 모르겠는데 300mm 써 있고 12인치인가요, 여기요? 이렇게 써 있습니다. 그래서 이걸로 거의 최대치를 벌린 다음에 살짝 좁혀가서 시계 반대 방향으로 돌아가라. 시계 반대 방향으로. 와, 잘 안 돌아가면은 날짜 같은 거를 제가 돌을 확실히 안 잠가서 그런지 몰라도 물이 새요. 안돼. 자, 잠깐만. 물이 여기 좀 남아있어서 그런가 보다. 자, 그래서 물을 다 뺐으니까 다음에 돌릴게요. 이렇게 해서 좀 돌리다가 보면은 손으로 돌아가긴 하는데, 얘는 안 쓴 지가 오래돼가지고, 교체한 지가 오래돼서 손으로 잘 안 펴요. 이게 진짜 한 방울씩 떨어지는 게 조금 거슬려가지고, 빨리 한번 바꿔야지 하는데 또 막상 잘 안 바꿔지게 되더라고요. 진짜 지저분해. 보면 이게 08년도예요 08년도 3월달 거. 그리고 여기 지금 지워지긴 했는데 대림이라고 써있어요. 대림이라고 써있고, 여기가 081 써있어요. 081 써있는데, 이제 이게 보면 요즘에 나온 거, 이건 옛날 거라고 하더라고요.
요거는 25년도 거, 08년도 거. 엄청 오래됐죠. 이걸로 해가지고 보면은 여기 이렇게 생겼어요. 안에가 밑에가. 지금 여기 보면 이게 공업 파킹인데 이 공업 파킹이 간혹가다 잘 안 나올 때가 있어 안에서. 근데 오늘 얘는 다 나왔네요. 다 나오고 그 이 안에 보면은 안에 석회 가루인지 뭔지 시멘 가루인지 엄청 많이 들어있어요. 그래서 어차피 이게 나중에 다 바깥으로 나오기는 하니까 물 틀기 전에 한번 살짝 닦아주는 것도. 그리고 여기 보면 여기 홀 부분 있잖아요. 여기 홀 부분 여기 안에 여기가 또 이렇게 잘 안 들어갈 수 있으니까 이런 걸로 해가지고 살짝만 비벼주면 됩니다. 이것도 막힌 게 있을 수 있으니까 이렇게 긁어서 잘 나오게 해주면 될 것 같아요. 오케이. 그리고 자 이제 조립은 역순으로 하면 되니까 한번 역순으로 한번 해볼게요. 자, 그래도 좀 깨끗한 게 좋으니까 이것도 이렇게 해서 좀 조금 닦아줄게요. 이게 참 우리 집이니까 이렇게 하지 남의 집이면은 이렇게 잘 안 할 것 같아. 이건 셀프로 하기가 그렇게 어렵지 않으니까 수전 하나 가려면은 몇십만 원 하더라고요. 근데 이거는 뭐 어차피 이 카트리지 하나가 뭐 10,000원 후반대밖에 안 하니까 20,000원 후반대 되는 거 그냥 사다가